가만히 있을 때 그냥 나 지금 잘 어울리는 것 같아서. 네. 저 개인적으로 앞머리 밀었으면 좋겠습니다. 아, 황비용처럼. 견발. 아, 안 돼요, 안 돼요. 상상했는데 방금 난 뒷머리를 밀게. 아이씨. 인아웃 되는 걸 표현하는 거지. 아, 그래서 다음 주에는 바꿔서 할까 생각 중이에요. 여기 앞머리 뒤에를 밀고? 아니 뒤에를 탈색하고 앞에를 검은색으로 할까. 돌아가게 이렇게. 네, 저는 아스트로 막내 귀요미 유선아입니다. 안녕하세요. 저는 아스트로에서 폴가 댄스를 맡고 있는 멍냥이 문근입니다. 나가 이거 있어. 자, 다음 주에도 굿럭 감사합니다. 자, 다음 주에도 굿럭 감사합니다. 자기라고 할게. 자기요. 자기. 액션. 설거지하고 있어야겠다. 삐삐삐삐삐삐. 자기가 왔어. 랄랄랄랄랄랄랄랄. 모시모시. 모시모시. 메아리 소리가 들려오는 내 속에 힘을 찾아 그것으로 자연의 소리가 떠나요 그런 메아리 소리가 들려오는 계곡 속에 흐르는 물 찾아 그것으로 여행을 떠나요 야, 이러고 하면 안 되니? 나 형 안무하면서 칠 것 같은데. 나 이거 스프레이 고정 좀 해줘. 아, 내 머리. 고정 좀 해주세요. 빨리 스프레이 뿌렸어. 아니면 이렇게. 아니. 이렇겠다. 안 미안한 거야 나는. 괜찮지? 나도 써볼래. 내 말 들으라고. 모두 되게 좋아한다. 야, 진짜 안 어울려. 귀엽네. 내 말할 것 같아? 귀엽네. 그러니까 약간 팬더 같다. 팬더. 오, 그러게. I can bro, man, 저기 man. Carrot car, but then, very bad, very can't. 이제 회의하러 가야겠다. 몬벤. 가사기야? 아무도 그렇게 나가는 물 때문에 스테이크. 또 지금 이렇게 그러면 스테이크. 꿈에 기도했어. 해봐. 발음도 좀 정확해. 예, 백텐스타일 MC였잖아요. 예, 그쵸. 왜요? 너무 이뻐요. 아, 네. 또 사랑스러워요. 혹시 머리 며칠 안 감았어요? 한 1년. 그럼 왜 못생겼죠? 너무 야릇해요. 아, 어쨌든 MC로. 아이씨. 네가 없는 난 아무것도 할 수 없어. I'm always singing. Cause all I wanna do is be with you. Always be with you. 아, 저희 공연 중인데 들어오시면 안 돼요. 공연 중이 입장 안 된다고 말씀드렸죠. 영원. 그게 나야. 나였어? 우리를 소개하자면 들어봤나 아스트로라고? 아스트로 굉장히 유명하지. 잘생겼다. 너도 우리 친구 왔어. 친구 안녕? 친구 안녕? 그게 형과 나의 그 위치 차이야.
우리 집 형들은 일찍에 있고 나 2층에 있어. 야, 이 삐야! 내 머리에 털지 마. 멍냥이가 왔다, 멍냥이. 왜 좋아? 뭐야? 현지인 됐어, 현지인. 뭐더마? 그러면 벌써 익숙해진 거. 오자마자 5분도 안 돼서 벌써 현지인으로 변했어요. 어브라드사 현재를 변해. 어브라드사 현재를 변해. 베이베, 아로아 애기들. Yo, 최 아로아 yeah man. 베이베. 재미 많이 들어라. 아 비녀 형? 뭐 표현한 거야? 나 민들레 씨. 그게 어떻게 민들레야? 산만한 꽃이 피었습니다. 자, 피카츄 꽃이 피었습니다. 잠깐만, 나 위에 뭐야? 야! 야! 종이가 봐. 오늘 볼게 많다! 야, 시간 교육가 대단하네. 나랑 친구할래 써 있어. 아, 이거 안 할래. 이거는 이제 다들 아시다시피 제가 이제 뮤지컬을 하다가 시작부터 시작부터. 얘 진짜 50번 들었어. 안녕. 이마를 좀 많이 깐 사나입니다. 이마 까라. 이게 많이 깐 거야? 이마 까라. 예. 그만 까라. 이제 이마 까면 괜찮은데? 옛날에 진짜 좀 이상했었거든. 왜? 솔직하면 안 되나? 좋죠. 근데 이제 좀 괜찮네. 사항이 있다면 뭐가 있을까요? 저 압니다. 뭐죠? 바로 저희 드림스토어에 놀러 오시는 아로하 팬분들께 네네. 귀 기울여 주는 거 맞죠? 잘 외웠어요. 맞죠? 네, 맞죠. 꼬리 냄새. 끝났어. 자, 됐어요. 잘했어요. 자, 성공인가요? 네. 실패죠. 뭐가 성공이? 한 가지만 물어볼게요. 몰라요. 뭔가 되게 부담스러웠어요. 솔직히 형한테 그런 거 많이 없거든요. 알죠, 솔직히. 나한테 그랬나? 아니 근데 뭔가 되게 부담스러워. 근데 카메라에 안 찍혔는데 형이 이렇게 들고 있었잖아. 진짜 형 표정은 진짜 세상 싫어 보였어. 싫진 않았어. 싫진 않았어. 싫지 않았어? 자, 아무튼. 나는 그 길을 안 남길 건데. 마음대로 해. 형이랑 팀 절대 안 할 거야. 우리는 몇 미리? 우리는 이빨 크기 정도? 치아 크기 정도. 대략 1cm? 너는 근데 한 3cm고 얘는 1cm인데 어떻게? 그 중간 가자 2cm가. 짝 없는 사람, 짝 없는 사람. 박수, 박수. 박수, 박수. 내가 저 형 가줄게. 짝 없는 사람 박수. 내가 받아줄게. 여기 딱